안녕하세요. 간만에 또 영상을 한번 찍어보려고 휴대폰을 켰습니다. 일단 오늘 할 작업은 드라에이스 C50 카본 로드 휠셋이죠. 이거를 제가 트랙용으로 지금 리빌딩을 하다가 얘는 프론트인데 얘는 구조 자체가 리빌딩을 하려면 스포크를 분해한 다음에 이 스트레이트 풀이거든요. 스트레이트 풀인데 스포크를 빼려면 엑셀 킷을 분해를 해야 돼요. 근데 이 분해를 하다가 얘가 이제 오래돼서 그런지 모르겠는데 얘를 풀다가 깨졌어요. 보시면 카메라 잡힐지 모르겠는데 이렇게 여기가 이렇게 갈라져 버렸어요. 이게 구조상 풀 때 여기 육각을 넣고 여기 육각을 넣어서 이렇게 반대로 푸는 거거든요. 근데 이제 이쪽이 좀 고착이 됐었나 봐요. 좀 세게 토크를 줬더니 이게 풀려가지고 아니 깨져가지고 일단은 그래서 뭐 휠이 무슨 제가 있겠습니까? 제가 능력이 없어서 작업하다가 깨진 거라서 제가 엑셀 킷을 구매해가지고 교체해드리기로 했습니다. 이렇게 서비스 파츠로 해가지고 나오는 건데 이 엑셀 좀 이따 까보면 아시겠지만은 이 엑셀 킷인데 얘만 13만원 정도 하거든요. 국내에 파는 데가 없어가지고 우리의 또 우리의 희망 알리익스프레스에서 주문해가지고 한 일주일 정도 만에 받은 것 같은데 맞네요. 3월 10일 날 주문해가지고 오늘 받았습니다. 일단 오늘 엑스를 분해해서 교체하는 작업을 할 거고요. 준비물은 교체할 휠 그리고 육각 렌치는 2세트. 왜냐하면 5mm 짜리를 쓰는데 양쪽 다 5mm거든요. 이쪽도 5mm고 저쪽도 5mm고 그래서 5mm 짜리가 2개 필요해요. 사실 이런 것도 어떻게 보면 제조사에서 미케닉을 좀 생각을 한다고 하면 한쪽은 6mm 한쪽은 5mm 이렇게 하면 6mm 짜리 5mm 짜리 해가지고 풀면 되는데 둘 다 5mm로 해놓으면 사실 뭐 이렇게 육각렌치 세트 하나 가지고 있으신 분들 많은데 2개 가지고 계신 분들 많이 없잖아요. 그러면 또 5mm 짜리를 구매를 해야 되고 그런 상황이라서 제조사에서도 이렇게 뭐 5mm면 반대쪽은 6mm나 7mm 이렇게 4mm, 5mm 이렇게 만들어주면 좋을 것 같아요. 사실 이런 구조 말고 일반적인 이런 허브 같은 경우에도 여기 이제 풀 때 엑셀 이렇게 얘는 얘도 그렇게 돼 있구나. 얘 이제 허브콘하고 이 플릭션 콘 이거 2개를 풀 때 사실 얘는 이제 차이가 있는데 가끔씩 보면 얘도 14mm고 얘도 14mm인 경우가 있어요. 그러면 사실 허브 콘 렌치를 2개를 가지고 있어야 되는 거죠. 똑같은 사이즈로. 그런 것들도 사실 사이즈를 다르게 해놓으면 꼭 2개를 안 사도 되는 그런 상황이 되니까 그런 것도 뭐 소비자 입장에서 좋을 것 같습니다. 그리고 준비물 구리스건 구리스건 이거는 이제 허브 분해해 가지고 한번 싹 클리닝하고 이제 리그리싱 할 때 쓸 거고 이거는 이제 디그리셔 그리고 핀셋 나중에 이제 구조 보시면 아시겠지만 안에서 이제 베어링 뺄 때 아마 핀셋이 필요할 거예요. 저도 제대로 안 봐서 모르겠는데 그리고 바트 나중에 부품들 담을 바트 그리고 아까 보여드렸던 엑셀킷 그리고 헝겊 2장 한 장은 더러운 거 닦을 때 한 장은 마지막 마무리 깨끗하게 닦을 때 쓰려고 준비해 놨습니다. 일단 분해를 시작하겠습니다. 얘는 이제 5mm거든요. 그래서
5mm짜리 하나, 5mm짜리 두 개 해서 이렇게 잡고, 세우지 못하겠다. 이렇게 잡고 풀어줘요. 이렇게 제가 한번 풀었다가 세게 안 조여놔서 쉽게 풀려요. 이렇게 보여드려야지. 이렇게 해서 한쪽 고정한 다음에 이렇게 풀어주면 빠져요. 이렇게 빠졌고, 그 다음에 얘를 빼기 어려워 하시는 분들이 좀 있는데, 얘는 그냥 당기는 거예요. 이렇게 잡고 보시면 여기 홈이 있어 가지고 손톱을 딱 집어넣어서 이렇게 흔들흔들 까딱까딱 하면서 당기면 이렇게 빠져요. 예. 이렇게 생긴 부품. 그 다음에 얘는 풀어보신 분 아시겠지만은 얘는 세게 안 조여져 있어요. 그냥 조심만 잡아놓고 나중에 재로 위에 덮으면서 안 돌아가게 이제 고정을 해놨거든요. 고정이 되는 구조거든요. 이렇게 양쪽에 깎여 있어가지고. 그래서 얘는 보통 찾고 이렇게 풀어주면 돼요. 반시계 방향. 얘는 전부 다 반시계 방향입니다. 이렇게 돌려줘서 풀어주고. 얘가 이제 베어링이 닿는 부분, 이제 그 컵앤콘 방식의 이제 쟤는 콘인 거죠. 이렇게 하면 이렇게. 얘가 보면 여기 뭐 허브 콘렌치 물릴 수 있는 데도 돼 있고 육각도 있어가지고 풀면 이제 풀릴 것 같은데 고정이 돼 있을 거예요. 풀어볼 생각 안 해보겠는데 고정이 돼 있을 겁니다. 그리고 안에 이렇게 베어링 들어있는데 얘가 빠졌는지 모르겠어요. 뺄 때 얘를 빼야 돼요. 찌그러지는 거 아닌가? 좀 불안한데. 이렇게 더스트 캡이 있습니다. 요즘에 빌딩이 꽤 들어오는데 사실 이번에 한번 이게 깨지고 나서 그냥 제 돈이 그냥 나가니까 사실 뭔가 힘을 세게 줘서 뭔가 푸는 게 굉장히 두렵습니다. 이게 보니까 흰색 구리스인가 보니까 리튬 구리스 같은데 점성이 꽤나 높아요. 끈적끈적한 게 이렇게 점성이 높은 거는 보통 리튬 구리스인데, 리튬 구리스는 이제 보통 고온일 때 이제 들어가는 구리스고, 점성이 높다 보니까 이제 고온까지 올라가도 그 구리스가 흐르지 않겠죠. 녹아서 이제 빠지는 경우가 별로 없겠죠. 그래서 쓰는 이제 그 구리스인데, 사실 구름성은 그렇게 좋지는 않아요. 예, 좀 뻑뻑해가지고. 그래서 저는 좀 선호하지 않는 구리스입니다. 아무튼 닦아내고 새로 그리싱을 하겠습니다. 네, 풀어주고. 그래서 엑셀 킷을 다 분리했습니다. 일단은 디그리시를 좀 뿌려가지고 충분히 뿌려서 기름을 좀 녹여줍니다. 근데 얘는 안 쓰긴 안 쓸 건데 일단은 닦아가지고 글쎄 주인분한테 보내드릴까 생각 중이에요. 왜냐면 혹시나 나중에 뭐 파손이 돼가지고 임시로라도 잠깐 쓸 일이 있으시면 쓰시라고. 예, 참 재밌어요. 예, 사실 제가 휠을 이제 빌딩을 하면 사실 뭐 한 3만 원에서 5만 원 정도 받거든요. 근데 저한테 오는 이제 휠들이 보통 이제 샵에서 이제 못 자겠다라고 이제 포기를 하거나 그냥 뭐 사실 뭐 그 노력 대비 휠 빌딩이라는 게 사실 노력 대비해서 그렇게 뭔가
생산자 입장에서 가성비가 좋은 게 아니거든요. 말 그대로 완차 하나 내려가지고 뭐 박스 까서 핸들 달아주고 브레이크 세팅해주고 뭐 드레일러 세팅해주고 이렇게 하면 이제 얼마 받는데, 그거보다 훨씬 더 시간도 많이 걸리고 머리도 아프고 복잡하니까 사실 샵에서는 이렇게 선호하는 작업은 아닌 것 같아요. 그래서 좀 공급이 많이 줄어들고 있다고 해야 되나? 보면 휠 짜는 데가 많이 줄어드는 것 같아요. 제가 보기에는 진짜 잘 짜시는 분도 많은데 사실 그렇게 접근성이 좋은 정비 기술이 아니다 보니까 많이 시작을 안 하시는 경우가 많더라고요. 보통 보면 뭐 림돌이 있어가지고 림돌이 있는데 휠 빌딩 할 수 있냐고 물어보면 못 하시는 데들도 좀 있고, 그냥 림돌이를 빌딩이 아니라 뭐랄까 그냥 스포크 하나 끊어지거나 아니면 정기적으로 뭐 스르링하는 요 정도는 하실 수 있는 분들이 좀 계시는 것 같은데, 사실 처음부터 끝까지 빌딩을 하시는 분들이 생각보다 많지는 않은 것 같아요. 저도 사실 뭐 샵에 대해서 잘 몰라서 아시는 분들, 샵 하시는 분들도 좀 있고 하긴 하는데, 그거야 개인 사업자니까 알아서들 잘 하시겠죠. 뻑뻑합니다. 이게 리튬 그리스가 생각보다 많이 뻑뻑해요. 어느 정도 되셨네요. 닦아주고, 깨끗해졌습니다. 일단 잠깐 옆에 놔두고, 이제 얘들을 닦아줄게요. 생각보다 깨끗해서 얘는 안 쓰긴 할 거지만 아까 말씀드린 대로 포장해서 넣어 드리려고 합니다. 혹시 모르니까 나중에 쓰실 수도 있으니까. 아까 말씀드렸던 허브콘 그리고 감기 조심하세요. 얘는 보면 이렇게 와셔가 하나 들어가 있습니다. 그래서 와셔도 잘 닦아주고 더스트 캡. 또 닦아주고. 리튬 그래서 진짜 지독하네요. 그리고 베어링. 이게 순정이 리튬 그리스로 나오나? 근데 왜 순정을 리튬 그리스를 넣었을까? 아니면 정비를 받으면서 리그리싱 하면서 리튬 그리스를 넣었나? 난 잘 모르겠습니다. 그래도
뭐 니팅 그리스라고 해도 뭐 그렇게 그른성이 나쁜 건 아니니까. 정비를 자주 안 할 거면 점성이 높은 게 오히려 좋을 수 있죠. 점성 낮은 애들은 사실 조금만 타다 보면 어, 빠지거든요. 더울 때 타고 여름에 타고 이렇게 하면. 근데 리튬은 몇 년 지나도 잘 안 빠지니까. 이렇게 디그리저를 뿌려가지고 닦내도 잘 안 닦이니까. 근데 많이 주행을 안 하셨나 봐요. 주인분께서. 보통 이제 리튬 그리스 좀 오래 타면 색깔이 변하거든요. 약간 회색? 그렇게 회색스럽게. 음, 이렇게 됐고, 언박싱. 유후. 아름답습니다. WHR9100. 얘는 보니까 모델명이 다르긴 하거든요. 얘는 보면 WH9000NH 농협 같이 인데 얘는 R9100. 근데 확인해 보니까 이 9000에도 호환이 된다 라고 설명이 되어 있더라고요. 오, 여기 다 들어있네요. 네. 그러니까 비싸시. 난 이거만 필요한데. 일단은 까주겠습니다. 까고 일단 필요한 거는 얘니까 얘로 얘만. 나머지 파츠들은 어떻게 하는 게 좋을라나? 새 거를 쓰고 헌거를 포장해서 드리는 게 나을까? 아니면 아예 새 거를 전부 다 쓰고 헌거를 드리는 게 나을까? 저는 새 거를 다 쓰고 헌거를 스페어로 가지고 있는 게 좋을 것 같습니다. 자, 그러면 새 걸로 다 교체해 보겠습니다. 고무판이 안 닦은 지 좀 돼가지고 파크2 고무판이, 그래서 조금 먼지 묻을까봐 여기다가 넣고 해야 되겠습니다. 새 베어링 예쁩니다. 반짝반짝. 이것도 새거. 좀 잡아라. 탈락. 자, 여기는 이게 없네요. 더스트캡이. 그렇구나. 일단 그리싱을 하겠습니다.
반대쪽도 됐습니다. 이것이 새 걸로 여기 넣어주시고요. 뒤집고 반대쪽 새 걸로 넣어주시고, 아이고 예쁘다. 그 다음에 X를 넣어주면 안 되고 더스트 캡이 이렇게 해서 더스트 캡 쪽도 더스트 캡 됐습니다. 그 다음에 X를 새 X를 딱 좋아 넣어주시고, 그 다음에 새거 얘는 조시 잡기가 진짜 쉬워요. 그냥 이렇게 손으로 하다가 딱 걸리는 데가 있거든요. 그러면 딱 걸린 데에서 저는 아주 살짝 풀어줘요. 그 다음에 캡도 새 캡 해서 보면 이렇게 일자로 가공되어 있는 데가 있어요. 보면 얘도 일자로 가공되는 데가 있죠. 보시면 이렇게 일자로 거기하고 이렇게 맞추는 거예요. 맞춰서 이렇게 어두워. 아시죠? 혼자 있을 땐 되게 잘 되는데 누가 보거나 이렇게 촬영하면 잘 안 돼요. 하지만 당황하지 않고 부드럽게 스무스하게, 자 다시 11자 11자 맞는데 오케이 됐다. 그 다음에 와셔, 그 다음에 플릭션 콘이겠죠? 이렇게 흔들흔들 까딱까딱 해보고 흔들흔들 해보고. 근데 조금 뻑뻑한 것 같은데 그러면 한 칸만 풀겠습니다. 그래서 얘를 한 칸만 됐습니다. 잘 나온다. 됐다. 마셔놓고 플릭션 콘 넣고 손으로 한번 쪼아주고, 네, 이 정도면 보들보들하다. 그 다음에 아까처럼
5mm 육각렌치 여기다 넣어주고 반대편에도 5mm 육각렌치 넣어서 살짝만 쪼아주면 됩니다. 잘 구릅니다. 오케이, 됐습니다. 영상 봐주셔서 감사하고 다음에 또 재밌는 걸로 찾아오겠습니다. 안녕.